야, 애들 쫄았잖아. 괜히 그 표정. 남자, 비 엄청 와. 비가 엄청 와. 안녕! 안녕! 괜히 귀여워. 아빠가 또 나타나서 고은이 괴롭힐까봐 무서워? 이제 그럴 일 없을 거야. 아빠는 우리 아빠는 엄마 선물. 깻잎이 색깔. 깻잎이 색깔. 엄마 선물. 꼬리 언제 또 벽지야 저거? 달려왔어? 벽을 바꿔보세요. 이거 왜 꼽아? 킹킹해. 안 될 거야? 예쁘다. 엄청 예쁘다, 깻잎아. 엄청 예뻐. 어메, 누가 이렇게 다 찢어놨지? 깻잎아? 이 뭐야? 노숙자야? 왜 신문지 덮어? 노숙자야? 왜 신문지 덮어? 아 이뻐! 어디서? 응? 그리고 응? 그리고 응? 아이고 예뻐. 아이고 예뻐 깻잎이.